สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบเนาะค่ะ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะพี่น้อง รัฐบาลไทย เป็นมื้อนี้วันที่ 1 มีนาแล้วค่ะ 1 มีนา รัฐบาลไทยออกบ่าย 4 โมงค่ะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง รัฐบาลไทยวันที่ 16 กุมภาที่ผ่านมาเนาะค่ะ รัฐบาลไทยออก 563 สามตัวบน 07 ล่างค่ะ วิ่งรูดของเจ๊ปากแดงเข้าทั้งสองตัวเด้อค่ะ 3 กับ 6 เพิ่นก็วงกลมไปทั้งสองตัวเนาะ ก็เข้ามาทั้งสองตัวค่ะ กราบขอโทษขออภัย สองตัวเพิ่นจับคู่บ่เข้าบ่มาเนาะค่ะ ขออภัยเอฟซี ไม่เดินเนาะ จับคู่บ่เข้าค่ะ จับคู่บ่มา รัฐบาลไทยของเจ๊ปากแดง เดือนใหม่มื้อใหม่ค่ะพี่น้อง เดือนใหม่ 1 มีนา มารับชมรับฟังไปนำกันค่ะ แนวทางใหม่ของเจ๊ปากแดงมาแล้วค่ะ รัฐบาลไทย เป็นมื้อนี้บ่ายๆ เนาะพี่น้อง บ่าย 4 โมง เอามาลุ้นกันค่ะกับเจ๊ปากแดง วิ่งค่ะ เพิ่นให้มา 2 กับ 8 2 กับ 8 สองตัวสี่หางค่ะ 28 29 84 85 สามตัวสามหางค่ะ 284 829 285 ค่ะ วิ่งรูดเจ๊ปากแดงให้เด่นทั้งสองตัวเด้อค่ะ 2 กับ 8 วงกลมไว้ทั้งสองตัวเนาะค่ะ สองตัวสองหางค่ะ เพิ่นเน้น 28 กับ 84 สามตัวเน้นหางเดียวค่ะ 284 รัฐบาลไทยค่ะพี่น้อง มื้อนี้ไผจะลุ้นต่อกับเจ๊ปากแดงก็แคปหน้าจอเนาะค่ะ เบิ่งไว้ ซ่อมไว้ แคปหน้าจอไว้ หยิบจับลอตเตอรี่กันมื้อนี้เนาะค่ะ มื้อนี้รัฐบาลไทย กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เพิ่นก็ให้มาวางด้วยดีเสมอมาเนาะค่ะ ให้มาตลอด อยู่นำกันตลอด เจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ ค่ะ เอฟซีเจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณที่ยังติดตามเพิ่นเนาะ แล้วก็เข้ามาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไม่มีแนวทางก็บ่มีช่องเนาะค่ะ บ่มีเอฟซีก็บ่มีช่อง แม่นบ่พี่น้อง กราบขอบบุญขอบคุณหลายๆ ค่ะ เอาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับน้ำโสมค่ะ รัฐบาลไทยวันที่ 16 ที่ผ่านมาเนาะค่ะ 16 กุมภาที่ผ่านมา ประวัติของเพิ่นค่ะ รัฐบาลไทยเลขลับน้ำโสม ประวัติเพิ่น เอาไทยออก 563 ค่ะ สามตัวบน 07 ล่าง ของเพิ่นเข้าไปพี่น้อง ทั้งสองตัววิ่ง 7 กับ 0 วงกลมให้ทั้งสองตัวพร้อม มาทุกตัวอยู่เด้พี่น้อง อยู่คนละหม่องเนาะ 3 ก็มา 0 ก็มา 7 ก็มา 5 ก็มาค่ะ น่าเสียดายเนาะ 5 ก็มา บ่มี 6 7 กับ 0 วิ่งรูดเนาะค่ะ เลขลับน้ำโสม ประวัติเพิ่นวันที่ 16 ค่ะ เอฟซี เอามาตามใหม่ค่ะ มื้อนี้รัฐบาลไทยมาแล้ว เลขลับน้ำโสมค่ะ มาตามกันต่อ เอฟซีเลขลับน้ำโสม เตรียมแคปหน้าจอเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่าน แนวทางใหม่เพิ่นเนาะพี่น้อง เอาเดือนใหม่ค่ะ วันที่ 1 ลุ้นต่อกับเลขลับน้ำโสม วิ่งค่ะ เพิ่นให้มา 4 กับ 2 สองตัวสี่หางค่ะ 41 42 52 26 สามตัวค่ะ 425 241 426 วิ่งค่ะ เพิ่นเด่นทั้งสองตัวเด้อค่ะ 4 กับ 2 วงกลมให้ทั้งสองตัว เน้นค่ะ สองหาง 42 กับ 26 ค่ะ สามตัวเน้นหางเดียว 426 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสมบ่าย 4 โมงค่ะพี่น้อง รัฐบาลไทย กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ้าว ต่อมาค่ะ ต่อมาเป็นของไผ ไทยหนองบัว เลขล็อกหนองบัวค่ะ รัฐบาลไทย ของเพิ่นเข้าเด้อค่ะพี่น้อง เอฟซี เลขล็อกหนองบัว ว่าจั่งใดน้อเนาะ รัฐบาลไทยของเพิ่นเข้าไป 36 เนาะค่ะพี่น้อง รัฐบาลไทย 16 กุมภาที่ผ่านมา 563 สามตัวบน 07 ล่าง วิ่งของเพิ่นเข้าไปสามตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะ 36 ค่ะ ของเพิ่นเข้าตัวกลับ ไทยออก 63 สองตัวบนเนาะค่ะ สองตัวบน 63 ล็อกหนองบัวเข้า 36 ค่ะ อ้าว มีไผตามไผได้ ไผยังจะตาม กะพิจารณาแนวทางใหม่เป็นของมื้อนี้ มื้อนี้รัฐบาลไทยออก เป็นเดือนใหม่แล้วเนาะค่ะ เดือนใหม่ 1 มีนา มาลุ้นกันต่อ เลขล็อกหนองบัวค่ะ แนวทางใหม่เพิ่น ล็อกหนองบัวค่ะ วิ่งเพิ่นให้มา 4 กับ 2 ค่ะ สองตัวสี่หาง 42 41 25 26 ค่ะ สามตัว 425 426 242 ค่ะ วิ่งเพิ่นให้วงกลมทั้งสองตัวเด้อค่ะ 4 กับ 2 4 กับ 2 สองตัวสองหางค่ะ เพิ่นเน้นให้ 42 กับ 25 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 242 ค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เพิ่นก็ให้มาตลอดเนาะค่ะพี่น้อง ให้เจ๊ตามาวางตลอดแนวทางของเพิ่นเนาะ บ่ว่าจะเข้าจะหลุด เอาไปต่อค่ะ มา เป็นของใคร มาต่อไปต่อ อ.เพชรค่ะ วันที่ 16 กุมภาที่ผ่านมาค่ะ ของ อ.เพชร รัฐบาลไทย ไทยออก 563 ค่ะ สามตัวบน 07 ล่าง ของ อ.เพชรเข้าไปวิ่ง 3 ค่ะ สามตัวหนึ่ง สามตัวเดียวเป็นบนเนาะ 563 36 ของเพิ่นเข้าไปอยู่พี่น้อง นี่เด้ อ.เพชรเพิ่นเข้าไปอยู่เด้อค่ะพี่น้อง สองตัวเน้นตัวเจาะ ตัวเน้นตัวเจาะเพิ่นพร้อมเด้อค่ะ แต่เป็นตัวกลับ 36 ค่ะ เออ เจ๊ตาเจ้าก็ได้เนาะว่าติ เบิ่งของเพิ่นบ่หมดนี่หลายมื้อบ่พี่น้อง กราบขอโทษขออภัยค่ะ อันจอบตาทาอันเบิ่งผิดกับเขียนผิดเนาะเจ้า กราบขอโทษขออภัยหลายๆ มาแล้วค่ะ อ.เพชร เข้าไป 36 เนาะ ตัวเน้นตัวเจาะเพิ่นพร้อม แต่เข้าไปเป็นตัวกลับค่ะ 36 ไทยออก 63 ค่ะ เอา เอฟซี อ.เพชรว่าจั่งใด สี่เซียนดังค่ะ ในคลิปนี้ลืมบอก เจ๊ปากแดงเลขล็อกหนองบัว เจ๊ปากแดงเลขล็อกหนองบัว อ.เพชร ของใคร เลขลับน้ำโสมค่ะ เจ๊ปากแดงเลขลับน้ำโสม ล็อกหนองบัว อ.เพชร สี่เซียนค่ะ สี่เซียนดังค่ะพี่น้อง มาพิจารณาแนวทางใหม่ เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับ อ.เพชร รัฐบาลไทยเนาะค่ะ อ.เพชรเพิ่นให้มาค่ะ รัฐบาลไทยวันที่ 1 มีนา วิ่งเพิ่นให้ 3 กับ 4 ค่ะ สองตัวสี่หาง 35 32 48 49 สามตัวสามหางค่ะ 348 435 494 ค่ะ วิ่งเพิ่นรอง 3 เด่น 4 เด้อค่ะ สองตัวเน้น 35 กับ 48 สามตัวเน้นหางเดียวค่ะ 348 ไผจะตามต่อกะแคปหน้าจอไว้ค่ะ รัฐบาลไทยมื้อแลงบ่าย 4 โมง หยิบจับลอตเตอรี่กันได้เนาะ ทันบ่พี่น้อง ทันอยู่ค่ะ มื้อนี้มื้อออกเนาะ คลิปนี้ขอพี่น้องโชคดีกับรัฐบาลไทย บ่าย 4 โมงค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ